예, 디다스코입니다. 오늘은 갑골문 짧게 하나 볼게요. 극동에서 갓을 상제라고 할 때 이 제라는 글자를 왜 신이라고 하는지, 황제할 때 제이기도 하고, 그래서 제라는 글자를 보면 상나라 글자는 갑골문 글자예요. 그래서 갑골문은 이렇게 돼 있고 서주, 춘추, 전국 시대의 모양의 변천이 있는 거예요. 그래서 제라는 글자가 이러한 글자 모양으로 되어 있는데, 갑골문이라는 게 한자 하나에 대해서 여러 개의 그림들이 있어요. 그래서 한자의 한문을 알려면 기본적으로 이 갑골문 사전을 봐야 돼요. 한자의 근본적인 개념이 갑골문 사전에 다 있어요. 그래서 제라는 이 글자를 어떻게 해석하냐면 두 가지로 해석을 해요. 지금 이 글자를 하나가 화채의 채로 본다는 거예요. 이 채라는 글자가 어이예요. 어이. 꽃받침 채예요. 꽃잎들 밑에 꽃받침. 그래서 꽃받침을 영어로 세플이라고 해요. 꽃잎을 페틀이라고 하고 세플, 페틀. 유식한 영어로 칼릭스, 코롤라라고 해요. 꽃받침, 꽃잎을. 칼릭스라는 게 덮다에서 온 거고 덮은 것, 껍데기란 뜻이에요. 이건 코롤라는 라틴어 코로나, 크라운으로 가는 왕관, 화관이에요. 화관. 그래서 제라는 글자가 꽃받침체의 본자라는 거죠. 그래서 이렇게 해석을 했는데 중국 자열이라는 현대의 사전에서는 화채라는 꽃받침으로 봐선 안 된다는 거예요. 근채라는 꽃나무의 뿌리에서 꽃받침까지의 그 부분 전체를 재의 개념으로 봐야 된다는 거예요. 이 말은. 이게 뭔 말이냐면 이 갑골문 모양을 보면 이쪽 머리 부분이에요. 머리 부분. 이게 꽃받침이에요. 이게 이 글자가 위에가 꽃잎들이고 페틀이라는, 그런데 중국 자열이라는 현대사전에서 해석하는 건 이 부분이 중심이 아니라 꽃받침이 전체 모양을 봐서 아랫부분이 나무 뿌리라는 거죠. 이게 그래서 이 나무 뿌리에서 꽃받침까지 전체를 다 포함하는 개념으로 봐야 된다라는 게 현대 사전에서 주장하는 거예요. 의미는 똑같아요. 생명 탄생의 높은 고결한 신앙이라는 거죠. 꽃받침만이든 뿌리부터 꽃받침까지든 간에 꽃잎이라는 생명을 탄생시킨다. 그러한 개념으로 보는 거예요. 생명 탄생의 숭고한 신앙이라는 개념으로 이것을 정의하는 거고, 이 제라는 글자를. 즉 제라는 글자가 생명을 탄생하는 그 뿌리라는 거죠, 이게. 그리고 다른 해석은 모양이 가목 혹은 송목으로 분소, 태우는 거예요. 그러면서 제천, 하늘에게 제사 지내다. 자, 가목, 송목이라는 게 가라는 게 시렁이거든요. 시렁, 가로나무. 그래서 이렇게 위에 되는 게 가로나무인 거고, 송목이라는 게 자잘하게 묶은 나무예요. 이 아랫부분을 묶은 나무로 보는 거예요, 이게. 그래서 바닥에 잣나무를 묶고 위에 큰 나무를 더해서 분소, 태운다는 거죠. 제사를 지낼 때 나무를 모아서 태운다. 그래서 하늘에 제사를 지낸다. 이렇게 이 글자를 해석하는 거예요. 이게 각볼문이 재밌는 거예요, 이게. 그래서 이거는 나무를 쌓아서 태우면서 하늘에 제사를 지내는 거고, 채라는 글자는 꽃잎이라는 생명을 만드는 그 바닥 모태라는 거예요. 똑같이 신앙의 개념이 들어가 있는 거예요, 이게. 그래서 여기에서 해석하기에는 옛날에 제례다, 채라는 글자에 처음 보이는 글자다. 이 채라는 게 채제라고 천자, 황제가 드리는 제사예요. 그걸 채제라고 해요. 천자가 은나라 사람들, 자기들 상나라 민들을 위해서 하늘과 자연신에게 제사를 지내다. 사방에 지내고 동서남북, 그 다음에 선왕에 대해서 제사를 지낸다는 거죠. 하늘과 신들에게 지낸 후에, 그래서 이 채라는 건 하늘에 제사 지내는 것에서 시작해서 인신, 익스텐드, 의미가 확장이 됐다는 거예요. 하늘에 제사 지내다 해서 명사가 되는 거예요. 천재지제, 하늘의 제 중에서도 제, 즉 천재지제가 뭐예요? 상제예요. 상제. 조선식 하나님. 그게 더 가서 상왕지 칭호, 상나라 왕의 타이틀이 됐다는 거죠. 그래서 이 제라는 글자가 천재지제라는 상제, 신이 됐다가 이게 상나라 왕인 제 타이틀이 됐다는 거예요. 그래서 황제라는 타이틀은 황이란 글자와 제라는 글자를 합해서 진시황제가 만든 글자가 황제예요. 그래서 시작을 했다고 해서 시황제라고 하는 거고, 그래서 설문해자에 보면 채야, 채라는 게 여기에선 말씀원변이에요. 살필채라고 하잖아요. 살필채나 황제 제자나 같은 개념으로 보는
얘기하는 거예요. 이게 왕천하지호, 왕천하가 천하를 다스리는 왕, 그런 개념이에요. 그래서 상왕이라는 상나라 왕이 제라는 호칭을 갖는 거예요, 이게. 그래서 아마 상나라 왕들의 그 타이틀을 보면 뒤로 가면서 그 왕을 제라고 했을 거예요. 이런 식으로 추리를 해보면. 그래서 이 갑골문이라는 것은 상나라 시대의 후반기에 출토되는 게 대부분인 거예요, 이거는. 그래서 상나라라는 상인들, 은인들을 위해서 제사 지내는 글자라고 해서 은이라는 글자, 상이라는 글자가 계속 나오는 거고, 자, 상나라를 은나라라고 하잖아요. 상나라의 시작이 상탕왕이고 기원전 1650년쯤부터로 보고, 그래서 대략 한 600년 정도 가요. 600년 안 되게. 그래서 상탕왕의 성은 뭐예요? 자성은씨예요. 상나라 이전에 하나라는 사성의 하후씨예요. 상나라는 자성은씨고, 그리고 주나라는 희성주씨인 거고, 그래서 상나라가 자성은씨이기 때문에 은인이라고도 하는 거고, 상인이라고도 하고, 성탕왕 이후 한 300년쯤 지나서 반강이라는 사람이 은허로 천도를 해요. 거기에 은이라는 글자가 또한 있는 거고. 자, 그래서 제가 꽃받침체인데, 꽃받침이라는 게 영어로 세플이고 어려운 영어로 칼릭스라고 해요. 이 칼릭스가 껍데기 덮은 것이거든요, 이게. 그래서 칼릭스가 나온 김에 칼릭스 하면 제가 떠오르는 게 아포칼립스예요. 아포칼립스라는 게 뭐 최후의 날, 뭐 종말의 날, 그런 개념으로 쓰잖아요. 이 아포칼립스라는 게. 아포칼립스라는 게 그리스어예요. 동사가 칼립토고 커버, 덮는 거예요, 이건. 아포라는 게 오프, 덮은 걸 걷어내는 거예요. 디스커버와 같은 거예요. 들춰내는 거예요, 이게. 아포칼립토라는 게. 이거의 명사가 아포칼립스예요. 들춰냈다, 드러냈다 이런 뜻이거든요, 원래 개념은. 그래서 이게 종말, 최후의 날로 가는 게 좀 웃긴데, 왜냐면 요한계시록 때문에 그래요, 이게. 요한계시록이 영어로 레벌레이션이잖아요. 레벌레이션. 레벌레이션의 그리스어가 아포칼립스예요. 원래 신약에서의 원 제목은 아포칼립스예요, 그게. 요한계시록이라는 게. 레벌레이션이라는 것도 리비얼이잖아요. 비얼이라는 게 라틴어 벨로가 덮은 거거든요. 앞에 리를 써서 역시나 들춰내다 이런 개념이에요, 이게. 리비얼의 레벌레이션이라는 게 들춰냈다, 아포칼립스. 즉 들춰냈다는 게 뭐예요? 숨겨진 미래의 예언을 들춰냈다라는 거고, 그 들춰낸 미래라는 게 뭐예요? 종말이라는 거죠, 종말. 그래서 그리스어의 요한계시록 시작이 아포칼립스 예수 크리스투 인 에도켄 아우토 오 세오스 이런 식으로 돼 있어요. 가시 예수에게 전한 예수 그리스도의 아포칼립스, 이렇게 문장이 시작이 돼요. 그래서 요한계시록의 시작이 아포칼립스고, 요 첫 단어를 따서 제목도 아포칼립스, 영어로도 레벌레이션, 그걸 요한계시록 이런 식으로 번역을 한 거고요. 그래서 요한계시록이라는 게 신약의 맨 마지막에 들어가 있잖아요. 이걸 신약을 최종 편집하는 사람들이 넣을까 말까 하다가 넣은 거예요, 이게 요한계시록이라는 건. 그래서 아포칼립스라는 게 덮은 걸 들춰내는 거고, 비슷한 말이 아포크리파예요. 이 아포크리파. 이 아포크리파라는 건 역시나 성경에서 그 저작자가 진짜냐 가짜냐 그것을 구분하는 단어예요, 이게 아포크리파라는 게. 아포크리파 역시나 아포크리포스예요. 크리포스의 동사 크립토라는 것도 칼룹토와 개념이 같아요. 숨기다, 덮다라는 뜻이에요. 크립토나 칼립토나. 그래서 똑같이 아포거든요, 이게. 그런데 글자가 약간 달라요. 여기에는 점이 찍혀 있고 여기에는 없어요. 그래서 여기에서 이 아포크립토스는 덮은 걸 들춰낸 게 아니에요. from cover예요. 여기에서는 덮여진 것, 그런 뜻이에요. 이거는 아포칼립스의 아포가 아니에요. 이거는 숨겨진 것 그대로라는 것이고, 글 쓴 작자를 모르는 책, 그게 아포크리파예요. 반대로 수더피그라파라는 게 있어요. 수더피그라파. 이 수더피그라파의 수도라는 건 정확하게 사입이에요. 진짜인 듯 하지만 가짜라는 거예요. 이거는 정확하게 false인 거고, 즉 저작자로 알려진 그 사람이 진짜 작가가 아니다, 그런 개념인 거예요, 이 수도피그라파라는 거는. 그래서 성서에서 특히나 구약 히브리 성경에 아포크리파가 많아요. 그래서 프로테스탄트 개신교 진영은 그 7개의 카톨릭 성경에서 취급하는 따로 편집한 구약을 아포크리파라고 하면서 저작자 모름이라면서 프로테스탄트 진영은 위서라고 보는 거예요. 위서. 폴스 개념을 넣는 거고, 수도처럼. 반대로 로마 카톨릭 진영에서는 듀터러 캐노니컬 북스라고 해요. 즉 듀터, 세컨드예요.
세컨드. 히브리 성경이 온전한 제1 성경인 거고, 나머지 그 7개 있잖아요. 그 뭐 토빗, 유디트서 같은 거, 그리고 메카비서 같은 거, 그것을 제2의 캐노니컬 북이라고 따로 편집해서 모은 거예요. 카톨릭에서는 7권들을. 그래서 개신교 진영과 로마 카톨릭 진영이 히브리 성경 그 7권을 취급하는 게 전혀 달라요, 이 개념이. 그래서 수도피그라파라고 하는데, 수도라는 게 푸세우데스라는 false, 잘못됐다는 거고, 에피그라피가 새겨진 거고, 그래서 잘못 새겨졌다. 작자가 잘못됐다. 그런 개념이에요. 그래서 수도 에피그라파 하면은 제가 가장 인상적이었던 책이 이 수도 에피그라파라는 사이비 저작자로 인용되는 책이 비블리오테케라는 책이 있어요. 영어로는 비블리오테카로 쓰고 고대 그리스어 원 제목이 비블리오테케예요. 라이브러리라고 하지만 전집이라는 개념이에요. 이게 비블리오테케라는 게. 그래서 비블리오테케, 비블리오테카라는 그리스 신화예요. 그리스 신화. 이 그리스 신화집의 저작자를 수도 아폴로도로스라고 이제 지금 칭하는데, 원래는 아테나의 아폴로도로스라고 봤거든요. 기원전 120년 이전의. 그런데 이 책의 그 내용들이, 그리고 문법들이 기원 후 3, 4세기의 어법들이 있는 거예요, 이 책에. 그래서 아폴로도로스라고 알려졌지만 이 사람의 책이라고 안 본다는 거죠. 그래서 앞에 수도를 붙이는 거예요, 이게. 그렇지만 이전에 제가 고린도전서 이야기하면서 인터폴레이트, 왜 스크라이브가 따로 주작되는 문장들을 넣는다고 했잖아요. 그런 사례는 흔히 보이는 거고, 그래서 이 책 안에 기원 후의 내용들이 있다고 해서 이때 시대의 아폴로도로스 글이 아니다라고 말할 수는 없어요. 그게 참 어려운 건데, 왜냐하면 그 홍길동전을 봐도 하물며 우리나라의 허준시대 이후의 인물들, 단어들이 홍길동전에 보여요. 원래 허준이 쓴 홍길동전 다음에 판본을 거듭하면서 추가적으로 막 삽입을 하는 거예요. 그게. 그런 인터폴레이트는 흔한 거예요, 이거는. 이러한 이유로 여기에 수도라는 사이비를 붙인다는 것도 참 어려운 거예요, 이런 게. 어쨌거나 이 책이 그리스 신화를 보는데 가장 좋은 책이에요. 우리나라의 천병희 선생의 그리스 번역 중에 이 책이 있어요. 그리스 신화를 제대로 보고 싶은 사람들은 이 책을 가장 먼저, 이 책을 가장 중심에 두고 보시면 상당히 좋아요. 그래서 그리스 신화라는 게 그 아테네 비극 같은 거 있잖아요. 그 비극들이 오히려 다른 출처의 신화 내용들보다 비극에 나오는 신화들 내용들이 훨씬 빠르기도 해요. 그렇지만 가장 중심으로 잡아주는 책이 이 책이에요. 제가 보니까 비블리오테케. 그리스 신화 이야기를 줄기를 잡고자 하시는 분들은 상당히 좋을 거예요, 이 책이. 여기 안에 또한 아르고나우티카라는 아르고호 원정대 이야기가 나와요. 그리고 이 아르고호 원정대라는 아르고나우티카라는 게 로도스의 아폴로니우스의 글에도 있는 거지만, 아마 이 아폴로니우스의 글은 번역이 안 돼 있을 거예요, 우리나라에. 이 책이 상당히 좋고, 아르고나우티카, 나우티카라는 게 항해예요, 항해. 세일링. 그래서 그리스어의 나우스, Naus가 쉬프, 배인 거고, 나우테스, 선원, 세일러, 나우타이, 선원들, 아르고베라는 아르고의 선원들, 그 영어로 아고노스라고 하는 거예요. 아르고베의 선원들. 그래서 나우스라는 게 쉬프라는 배인 거고, 라틴어로 나비스라고 가는 거예요. 나비스가 네이비가 되는 거고, 나우스가 포르투갈 때 캐럭선 있잖아요. 그 캐럭선을 포르투갈어로는 나오라고 해요. 나우스에서 와서. 스페니시는 나우라고 하는 거고, 그래서 이런 단어들이 그대로 라틴어의 스페니시, 포르투갈의 불어, 영어 이런 식으로 쭉쭉쭉 가는 거예요. 그래서 기본적으로 이 영어 세계도 그렇고 한자 세계도 그렇고 가장 바닥인 갑볼문, 그리고 그리스어, 라틴어, 이것을 알아야지 그 단어에 대한 기본적인 개념을, 그래서 그 문장을 제대로 이해를 할 수가 있어요. 그래서 제대로 공부를 하고 싶으신 분들은 한자는 갑골문 사전을 찾아서 보시고, 직접 중국어의 그 상형자전을 들어가서, 그리고 유럽의 역사, 문학을 보고 싶으시면 영어의 그리스어, 라틴어를 바닥에 기본적으로 뒤져보려고 하셔야 돼요. 그러면 정말 제대로 된 공부를 할 수가 있어요. 네이티브 못지않게.